Rongparbi along ke-ongdung keplaktang athengpi abeng Protection Ranger kenep ponlong. Nampi raikom saikhi saiphu atum thengpi thengphrang kerai aphan ko-an ma sai keklem thengpi kanghu atumsi lithu muchot. Thengpi thengphrang kerai komji aphan sorkar pen ason ason a-scheme kedeng ponsi pirthe adangpi along atok ano lapen rongso rongbot along anta dode sangse pen thengpi aklim ke-e asai deng ponlo. Lapen pirthe along kaiketa lirseng sang kedoji aphansi sorkar pen matha ponlo. Bonta isi ningduk meme alam ke lapu sorkar pen thengpi aklim ke-e pon dode sangse apor ahutsi Central Range keparlo Rongparbi arong along kebi pharo pho sose inghet lapen tirot athengpi keplaktang Protection Ranger Sikari Inghi pen kenep ponlong. Lapen alanglitum kachepaduk ajok Rongparbi arong pen Deuri Tiniali Forest Beat along an vandetlo. Lapen alanglitum pen kapachini pon ateng ke hithi ador ke sika lakh pho sose pusi pherangke atum aphan than pachini pon. West Karbi Anglong Bureau Chief Joyram Kathar report. তাৰিখ দিনা আমি এনেকৈ foot patrolling গৈ থকা টাইমত, ৰংপাৰ্বি বুলি এটা জেগা আছে আপোনাৰ, আমি নদী পাৰ হৈ আপোনাৰ, সেইটো central range area পৰে। তাতে যাওঁতে আমি দেখি পাইছোঁ জংঘলত মানে এই ফালি থোৱা, ফান্টাবিলাক পেলাই থৈ দিছে। সেইটো ধৰক তাত টিম্বাৰ স্মাগলিংবিলাকে কৰা কাম এইটো। সেইটো মতে এইটো দেখি তাৰপিছত যিহেতু আমি এইটো হামাৰৰ একো আমি ইম্প্ৰেশ্যন দেখা নাই তাতে, সেইটো বোলে সেইটো চাই আমি ভাবি গম পালোঁ এইটো ইলিগেল হ'ব। তে লগালগ আমি DFO ছাৰক যোগাযোগ কৰিলোঁ, as per টেলিফোনৰ, মোবাইল দি আমি যোগাযোগ কৰিলোঁ। তাৰপিছতে, ছাৰে ক'লে চিজ কৰিব, ক'লে কাঠবিলাক চিজ কৰি তাৰপিছত, যিহেতু এৰিয়াটো অলপ দুৰ্গম অঞ্চল আছিলে, এইটো মানে চিজ কৰাটো খালি চিজ কৰিলে নহ'ব, বস্তু আমি কাষ্টডিত ল'ব লাগিব। সেইকাৰণে পাছতে গাড়ী চাড়ী কিবা ট্ৰেক্টৰ এইবিলাক ব্যৱস্থা কৰি, তিনিদিনমান লাগিলে আমি কাষ্টডিত আমি ধৰক দেউৰী তিনিআলিত ষ্টক কৰিবলৈ তিনিদিনমান লাগিলে। আৰু স্পেচিছটো আপোনাৰ আহৈ আৰু চিহাৰু আছে। টোটেল আপোনাৰ পিচ আছে আপোনাৰ, 250 পিচ আমি ৰিকভাৰ কৰিব সক্ষম হৈছোঁ তাৰ পৰা। কিমানমান তাৰ কোৱাণ্টিটি হেৰিটো? এতিয়া ছেফটি হিচাপত চাব গ'লেতো ধৰক, 500 ছেফটি হ'ব, মাৰ্কেট ভেলু 5 লাখছ এনেকুৱা হৈ যাব এইটো। আপোনালোকে কিবা অনুমান কৰিছে নেকি এই চোৰাং কাঠ ব্যৱসায়ী এই কাঠসমূহ কাটি কোনফালে লৈ যোৱাৰ এটা অনুমান কিবা কৰিছে নেকি তেওঁলোকে? এইটো আমি তাতে গাঁৱত সোধ পোছ কৰোঁতে এইটো দেখিছোঁ, এইটো, গম পাইছোঁ তাতে, চাইডিং কৰাটো মেঘালয় ৰেজিষ্ট্ৰেশ্যন গাড়ী দি চাইডিং কৰা বুলি তাৰ গাঁৱৰ মানুহবিলাকে কৈছে। কৈছে, অ। আৰু প্লাছ, যিকেইটা, ফাণ্ডা বনাইছে, এই কৰতিবিলাক, সেইবিলাক মানে মেঘালয় বৰ্ডাৰৰ পৰা অহা খাচিয়াবিলাক বুলি কৈছে কোৱাটো, অ। কৈছে।